อึ้ง สามสาวศรีวิไลได้ฮับทรัพย์ก้อนโต หลิ้นปีใหม่กันหมดทุกคน จากเอฟซีท่านนี้ สบายดีเอฟซีแฟนคลับ มาพบมาพ้อกับเอฟซีแฟนคลับของเจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของ เอฟซีแฟนคลับของน้องธิดาลาว และเอฟซีแฟนคลับบ้านศรีวิไลหมดสุผู้สุคน คลิปนี้มีเรื่องอึ้งทึ่งกันอีกแล้ว เอฟซีท่านนี้ หรือเฮาจะเอิ้นว่าเอฟซีเจ้าบุญทุ่มของบ้านศรีวิไล โดยเฉพาะเพิ่นซัพพอร์ตน้องธิดาลาวมาตั้งแต่แรกเริ่มจนถึงปัจจุบัน มาลัยที่เพิ่นโอนมาให้นี่หลายหมื่นหลายนั่นแล้ว ท่านผู้ชม ฮอดแสนแล้ว ท่านผู้ชมเอ้ย คุณลุงสมุทรปราการเซอร์ไพรส์ทีมงานบ้านศรีวิไลไปเนาะๆ โดยเฉพาะน้องธิดาลาวฮับทรัพย์เคิ่งหมื่น ถ้าตกเป็นเงินกีบ พวกเจ้าคิดว่าเท่าใด หลายล้านกีบ ประมาณ 3 ล้านกว่ากีบ ท่านผู้ชมเอ้ย 3 ล้านกว่ากีบนี่เอามาหลิ้นบุญอยู่ทางฝั่งลาวนี่ก็เหลือเฟือแล้ว หลิ้น 4-5 มื้อน่ะเหลือเฟือ ท่านผู้ชมเอ้ย เนาะ แล้วนอกจากน้องธิดาลาวแล้วก็ยังมีทั้งเอื้อยไอซ์ เอื้อยปรารถนา สามสาวได้นำกันหมด แต่ข้อยไปสอดส่องเบิ่งทั้งพีเค แม่เจี๊ยบ บ่เห็นผู้ใดเคลื่อนไหวเกี่ยวกับเรื่องนี้ ก็จะเห็นแต่สามสาวศรีวิไลเพิ่นเคลื่อนไหวเนาะ เคลื่อนไหวคือแนวใดว่าติ ข้อยเห็นของเอื้อยไอซ์ก่อน อยู่บ่อยู่เอื้อยไอซ์ละออกโพสต์เคลื่อนไหวว่า ขอบคุณว่าซั่นเด้ มาลัยเที่ยวสงกรานต์ 1,000 คะแนน จากคุณลุงสมุทรปราการค่ะ หนูจะเก็บไว้เข้าเซเว่นกับลิงน้อย ว่าซั่นเด้ อันนี้คือคนแรกที่ออกมาเคลื่อนไหวที่ข้อยเห็นนะ จะเป็นไอซ์เนาะ เดี๋ยวไปเบิ่งของปรารถนาบัดนี้เนาะ ปรารถนาก็ออกมาเคลื่อนไหวคือกันเด้ ทุกคน ปรารถนา ป๊าบ แม่นบ่ คือสิแม่นได้มื้อเช้านี่แหละ นี่ เอื้อยไอซ์นี่โพสต์เมื่อ 33 นาที แต่ว่าต่อมากับปรารถนาโพสต์เมื่อ 28 นาทีที่ผ่านมานี่บอกว่า ขอบคุณมาลัยท่องเที่ยว มาลัยเที่ยวสงกรานต์จากคุณลุงสมุทรปราการ 1,000 คะแนน ขอให้มีความสุขมากๆ ค่ะ อันนี้คือปรารถนา มื้อเช้านี่ยังเห็นเคลื่อนไหว คือปรารถนาก็อยู่ทั้งบ้านทั้งช่อง บ่ได้มาอยู่ฝั่งไทยเด้อ อยู่ทางคำม่วน สบายดีตอนเช้าวันที่ 15 สงกรานต์ปีนี้อยู่บ้านคือเก่า ว่าซั่นเด้ แล้วมาเบิ่งจุดไคลแม็กซ์ อันนี้เพียงแต่น้ำจิ้มน้ำย่อยที่คุณลุงสมุทรปราการให้ ปรารถนา 1,000 คะแนน ไอซ์ 1,000 คะแนน เดี๋ยวมาเบิ่งธิดาลาวทุกคนเอ้ย ธิดาลาว ไปเบิ่งเพจส่วนตัวของน้องธิดาลาวเลย ขอบคุณมาลัย 5,000 คะแนน จากคุณลุงสมุทรปราการด้วยนะคะ หนูจะเก็บไว้อย่างดี ไม่ให้พ่อขับรถผ่านเซเว่นบ่อยค่ะ โอ้โหย คุณลุงเจ้าบุญทุ่ม เอฟซีเจ้าบุญทุ่ม จะทุ่มไปฮอดไส คุณลุงสมุทรปราการเอ้ย คือฮักครอบครัวธิดาลาว ฮักครอบครัวพ่อภูศรีวิไลแบบบ่มีข้อแม้ คือฮักอีหลีอีหลอ ฮักแบบ เฮ้ย หมดคำสิเว้าแหม ข้อยบ่เคยเห็นเอฟซีแฟนคลับท่านใดที่ทุ่มได้ทุ่มดีขนาดนี้ แบบบ่มีข้อแม้แหม ทุกงาน ทุกเทศกาล ทุกเวที ต้องมีคุณลุงสมุทรปราการ เป็นผู้ให้มาลัยน้องธิดาลาว เห็นแบบนี้แหละ คุณลุงคงจะเป็นผู้หลักศักดิ์ใหญ่ คงจะเป็นผู้มีเงินมีคำหลาย ตั้งแต่ข้อยติดตามธิดาลาวมานี่ ก็มีหลายคนก็ให้หลายอยู่ แต่ว่าบ่ได้ให้ทุกๆ งาน ทุกๆ เทศกาล บ่ได้ให้ทุกเหตุการณ์ แต่ว่าคุณลุงสมุทรปราการนี่เป็นคนเดียว ที่ให้ทุกๆ เหตุการณ์ ให้ทุกๆ งาน ให้ทุกๆ การเคลื่อนไหว ให้ครอบครัวศรีวิไลแบบบ่มีข้อแม้ ซึ่งเห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจ ป๊าด ทุกคนเอ้ย เพิ่นก็คงจะมีเงินมีคำเหลือกินเหลือใช้เหลือจ่าย เนาะ คันว่าคือพวกเฮาเจ้าข้อยนี่ อดมื้อกินมื้อทุกข์ๆ ยากๆ เพิ่นก็คงบ่ทุ่มเทให้กับครอบครัวศรีวิไลและธิดาลาวมากมายก่ายกองขนาดนี้ เพิ่นก็จะคงเป็นผู้หนึ่งที่มีอยู่มีกิน มีเงินคำกำแก้วอยู่ทางสมุทรปราการ ปัจจุบันนี้จากที่บ่ฮู้สมุทรปราการ ก็เริ่มฮู้เริ่มศึกษาสมุทรปราการ ฮู้จากคุณลุงท่านนี่แหละ เพิ่นชื่อหยังเฮาก็บ่ฮู้ ฮู้แต่ว่าเพิ่นอยู่สมุทรปราการ น่าจะอยู่สมุทรปราการ ก็เลยเอิ้นลุงสมุทรปราการนั่นเองท่านผู้ชม หลังจากลิงน้อยออกมาโพสต์เคลื่อนไหวแบบนี้ FC แฟนคลับก็เข้ามาคอมเมนต์กันอย่างคับคาหนาแน่นเลย คนนี้เพิ่นบอกว่าพรุ่งนี้ลุงสมุทรปราการจะถูกหวย 90 ล้าน รับได้เลยเจ๊ลอย ห้วย คันคุณลุงถืก 90 ล้านนี่ก็ธิดาลาวสิบ่ได้เป็นล้านพุ้นบ่ ท่านผู้ชม FC แฟนคลับก็ขอให้คุณลุงหมานๆ เด้อซั่นนะ ผู้ต่อมาก็บอกว่า เออ ว่าซั่นเด้ แม่นแล้ว ว่าซั่น อีหล่าต้องบอกอีพ่อผู้ไว้เลยนะ ว่าห้ามขับรถเข้าใกล้เซเว่นเด็ดขาด ว่าซั่นเด้ คันบ่ซั่นธิดาลาวหมดเงินย้อนแน่นอน อันนี้ก็คุณลุงทางหาดใหญ่ พาขับรถอ้อม อ้อม ว่าซั่น ลัดท่งลัดท่าเอาเด้อ ว่าซั่นเด้อเอ้ย เพิ่นบอกว่า เออ บ่ต้องให้พ่อขับไปแถวเซเว่นดอก ขับลงท่งลงท่าเอา เนาะ คันเข้าเซเว่น กายเซเว่นยามใดก็คือหมดยามนั้น ว่าซั่นแหละ คนนี้บอกว่าเยี่ยมเลย คนนี้บอกว่าเอารูปมา มันหยังนี่ เอาฮูปมาหล่อลมทีคะ อ้าว อันนี้เป็นคนไทยหรือคนเขมรเขียน คนไทยบ่เขียน บ่เข้าใจ เอ้า จะเป็นคนอีหยังกะอย่า คันเป็น FC แฟนคลับ เฮาก็สนับสนุนกันหมดทุกคนนั่นละ คนต่อมาบอกว่า เก็บออมไว้นะธิดา ว่าซั่น โอ้ คนนี้แนะนำดีเว้ย ดีใจนำเด้ออีหล่า ยินดีกับหนูมากสาวน้อย แวะแป๊บจ้า ว่าซั่นเด้ สำหรับความคิดความเห็นก็หมดเพียงส่ำนี้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ เขาเอิ้นว่าโชคดีปีใหม่ของแท้แหละ อันนี้คือข้อยยังบ่มีอีหยังมาเข้ากระเป๋าเลย มีแต่เงินออกอย่างเดียว บ่มีเงินเข้า บ่เห็นโชคดีปีใหม่นำคนอื่นเขาเลย ท่านผู้ชม ว่าจะซื้อหวยจะซื้อเลข ช่วง 2-3 วันนี่ หวยลาวเขาเจ้าปิด แล้วปีใหม่พุ้นแหละ วันที่ 17 18 เขาเจ้าจึงสิเปิด ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือเรื่องราวความโชคดีของน้องธิดาลาวกับเอื้อยๆ ทั้งสองคน เจบ่าวลาวก็นำมาฝาก นำมาต้อน นำมาเสนอเพียงแต่ส่ำนี้ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ ผู้ใดคอมเมนต์ ผู้ใดแสดงความคิดเห็น ผู้ใดกดแชร์ คนนั้นจะมีโชคมีลาภหลังปีใหม่นี้แน่นอน สบายดี